성북천은 서울 한성대 입구역에서 청계천까지 흐르는 길이 3.7km의 하천입니다. 하천을 따라 산책로와 자전거도로가 나있어 운동하기에 좋은 곳입니다. 또한 하천 환경이 잘 조성되어 있어 오리, 백로, 외가리 같은 야생동물들도 서식하고 있습니다. 원래 성북천은 부각산에서 발원하여 청계천까지 이어졌었지만 부각산부터 한성대 입구역까지의 부분은 현재 복계되어 도로가 깔려있습니다. 원래 다른 부분도 복계되어 건물이 들어서 있었는데 2002년 복원사업 이후 건물이 모두 철거되고 성북천은 지금의 모습을 가지게 되었습니다. 감사합니다.